나 김태형은 오늘 이날 가장 소중하고 아름다운 신부 정다정을 나의 아내로 맞이하여 기쁘고 즐거워 삶이 아름다울 때에는 그 기쁨을 배로 함께하고 슬프고 괴로워 삶이 지칠 때에는 그 아픔을 덜어주며 당신의 부족한 점은 가려주고 자랑스러운 점은 돋보이게 해주는 남편이 되겠습니다. 많은 인연들 중에 특별하게 나의 반려자가 된 당신. 앞으로 당신과 함께 살아간다는 것이 참으로 자랑스럽습니다. 그동안 함께하면서 얻은 기쁜 인연을 소중히 여기며 처음처럼 아낌없는 사랑으로 지켜가겠습니다. 언제나 진실한 마음으로 나에게 활짝 웃어주는 당신. 그 아름다운 모습을 평생 지켜주는 남편이 되겠습니다. 힘이 들고 괴로운 일들이 다가와도 언제나 굳게 견뎌내고 극복할 것입니다. 당신의 소중함에 감사하며 지금 이 마음 그대로 당신과 영원히 함께 할 것을 부모님과 하객 여러분 앞에서 맹세합니다. 2019년 5월 3일 김태형. 바로 이 자리에서 약속으로 이루어지고 양가 부모님을 비롯하여 귀한 걸음 해주신 모든 분들과 이 순간을 함께 할 수 있음에 진심으로 감사드립니다. 저는 부족함이 많은 사람이기에 당신을 사랑하는 마음만큼 모든 것을 약속할 수는 없습니다만 당신이 인생의 무게로 유독 지치고 힘든 날에는 따뜻한 한상과 좋은 향기로 당신의 하루를 위로하겠습니다. 당신이 아프거나 외로운 날에는 한순간도 혼자이지 않도록 곁을 지키겠습니다. 당신이 내게 주는 사랑과 배려가 당연한 것이 아니기에 늘 감사하겠습니다. 우리가 함께하는 시간 또한 유한하기에 늘 진심을 다하겠습니다. 나의 생이 다하는 그날까지 지금 이 마음 그대로 당신을 사랑할 것을 모든 하객분들 앞에서 엄숙히 서약합니다. 88년 서울 올림픽 개최로 온 나라가 축제 분위기였을 때 다전이는 4.3km 금복줄을 닮은 우량아로 태어나서 무척 기쁘고 행복했던 기억이 납니다. 3살 때쯤인가 퇴근해서 들어가면 안방에서 뛰어나와 내 무릎에 다소곳이 앉아 나를 쳐다보던 귀엽고 사랑스러운 모습으로 아빠를 행복하게 해준 그 어느덧 결혼이라는 인생의 새 출발점에 서 있습니다. 다정아, 힘들고 어려울 때도 지혜롭게 잘 이겨냈던 것처럼 매사를 밝고 긍정적으로 생각하고 상대를 배려하는 마음으로 결혼 생활 또한 지혜롭게 잘 해나가리라 믿는다. 멋지고 유머스럽고 믿음직한 태형군과 서로 사랑하고 배려하며 한 가정의 아내로, 며느리로 사랑받을 수 있는 지혜로운 사람이 되길 바란다.
slept all night on a big white ship. Seagulls were dancing all around. I woke up with a sunrise on the sea. Such a precious gift to me. The salty breeze and the waves. The slow pace. The salty breeze and the waves. No matter where I play. Follow the road of the moon. We drove all day towards the coast. It remembered me, the beauty of this life. Such a feeling. We are. We are. In my lungs. And back to where I'm from. A salty breeze in my breeze and the waves, no matter where I play.